안녕하세요. 커피앤톡입니다. 오늘도 와주셔서 감사드리고요. 바로 사연 읽어보겠습니다. 안녕하세요. 전 몇 달 전 이혼을 하고 이혼녀로 돌아온 40대 여자입니다. 요즘은 결혼 전으로 돌아가 혼자 살던 때로 돌아온 것 같아요. 그만큼 실감은 안 나지만 이제 모든 것이 제자리를 찾았다는 생각도 들어요. 마음 한편으론 제 모든 게 텅 비어버린 것 같지만 이렇게 글로나마 제 속마음을 말할 수 있어 다행입니다. 저와 남편은 5년째 주말 부부 생활을 이어왔습니다. 남편 하는 일이 지방으로 한 번씩 옮겨 다녀야 해서 원래는 신혼 초부터 함께 다녔어요. 저희 아버지 생각이 났거든요. 아버지께서 이렇게 혼자 일을 하면서 지내다가 마지막에 남으로 돌아가시면서 저한테 하신 말이 가족끼리는 꼭 붙어 있어야 된다는 말이었어요. 그렇기에 아버지의 말이 생각이 나 제 남편만은 그렇게 만들고 싶지 않았어요. 아무리 직장 근처에 식당이 있다고 해도 아침이나 저녁을 엉망으로 먹다 보면 몸 상하는 건 금방이더라고요. 그래서 어떻게든 내가 직장을 옮겨 다니며 남편과 함께 다녀야겠다 생각했어요. 그리고 나중에 아이를 낳아도 전학시키면서 남편은 꼭 따라다니려고 했습니다. 결국 돈 버는 것도 우리 가족 잘 살자고 버는 건데 남편 몸 상하는 건 보기 싫었죠. 하지만 이런 마음도 잠시 남편 직업은 1년 이상 한 곳에 진득하게 머무를 수가 없었고 이곳저곳을 다니면서 일을 해야 했어요. 그래서 항상 원룸이나 심지어는 숙박업소에서도 사는 경우가 많았죠. 그리고 아이까지 생기면서 이런 생활에 적응을 하는 게 물리적으로 힘든 부분이 많았어요. 어느 누가 자기 애를 숙박업소에서 키우고 싶겠냐고요. 그래서 하는 수 없이 제 풀에 제가 먼저 지쳐 남편에게 주말 부부를 하자고 했어요. 그러니 남편도 애 생각하면 그렇게 하는 게 맞다고 미안하다고 했죠. 결국 저희는 하는 수 없이 주말 부부가 되어 일주일에 한 번씩 제가 내려가거나 남편이 올라오는 그런 생활을 했습니다. 몇 달이 지나니 저한테 우울증 증세 같은 게 오더라고요. 집에 갑자기 누전이 되거나 세탁기가 고장나는 사소한 일들 속에 남편의 빈자리가 너무 크게 느껴졌고 모든 걸 아이와 둘이 해결하고 살다 보니 언젠가부터 남편이란 사람이 없는 것처럼 느껴졌어요. 말처럼 주말마다 만나는 일도 불가능했고요. 주말엔 아이를 데리고 공원이라도 나가야 하는데 남편은 주말에 일이 생기면 집에 올라오지 못했고 아이에겐 아빠라는 사람도 순 낯선 사람이 되었죠. 한 번은 그런 남편에게 서운해서 오는데 2시간 반도 안 걸리는데 그걸 못 오냐고 투정을 부린 적이 있었어요. 나 같으면 퇴근해서라도 짬내서 오겠다고 하니 남편이 화를 내며 당신은 잘 모르겠지만 막상 일하고 와서 씻고 나면 바로 뻗어. 당신만 힘들어? 나도 힘들다니까. 그리고 애 보는 건 영상통화로 하면 되잖아. 라며 저보고 이해심이 없다고 하는데 저는 그런 와중에도 남편의 반찬 걱정이 되어 반찬 이야기를 했어요. 그러니 남편이 반찬도 이제 보내지 마. 우리 팀원 중에 장모님이 이 근처에 사는 분이 있어서 다 같이 나눠 먹으니까 라며 전화를 뚝 끊어버리더라고요. 그리곤 주말 부부가 된 지 1년쯤 되었을 땐 서로에게 소원해지더라고요. 원래는 남편 없는 침대에서 잠도 못 잤는데 나중엔 남편하고 한 침대에 있어야 되는 게 답답하고 의무적으로 해야 되는 거사도 불편한 그런 사이가 되었죠. 남편이 아니라 진짜 남 같은 사이가 된 겁니다. 익숙해진다는 게 그렇게 무서운 거더라고요. 남편도 초반과는 다르게 한참 후에나 연락이 되고 문자를 남겨서 급하다고 해야 다시 전화가 올 정도로 서로가 각자 자리에서 지내는 연습이 완벽하게 적응이 되었어요. 근데 문제는 남편이 저한테만 소홀해지면 되는데 아이한테까지 소홀해지는 게 속상했어요. 아이가 유치원에 돌아와 상을 받았다며 아빠에게 연락하자고 전화를 걸면 남편은 정신이 어디에 가 있는지 대답도 제때 못하고 기계처럼 그래 하는 사람만 되었죠. 저는 이런 모습을 보고 아이에게 미안한 생각이 들어 제 스스로를 원망했어요. 혹시 내가 너무 무책임하게 남편과의 관계를 만들어버렸나? 하는 후회가 밀려왔거든요. 그래서 어떻게든 우리 관계를 다시 회복해야겠다 싶어 주말에 갈비찜, 전, 밑반찬, 국 등 종류별로 다 만들어 남편에게 갔습니다. 그러고 보니 이번 이사 때 말곤 남편 사는 곳에 간 것도 오랜만이라 사는 것도 좀 볼 겸 아이를 친정집에 맡겨놓고 저 혼자 그곳을 갔어요. 고속버스로 3시간 거리, 정말 마음먹고 떠나니 금방이더라고요. 역 근처에 있는 회사라 내려도 금방 갈 수 있었죠. 그리고 저는 깜짝 방문으로 남편의 원룸 벨을 눌렀습니다.
반가워할 남편의 얼굴에 잔뜩 기대를 하고 있었는데 의외로 남편 반응은 미적지근하다 못해 차갑더라고요. 문을 열자마자 제 손에 들려있는 반찬들을 보고 그거 반찬 주려고 여기까지 오냐? 그것도 애도 없이 혼자? 라고 하는데 내심 서운한 마음이 들었지만 여기까지 와서 쌓일 순 없어 저는 끝까지 미소를 유지하며 애는 엄마한테 맡기고 왔어. 오랜만에 당신이랑 좋은 시간 좀 보내려고. 버스 타면 이렇게 금방 오는데 이제부터 내가 자주 좀 올게. 와서 밥도 좀 같이 먹고 사랑도 좀 나누고. 자기 저녁은 아직이지? 라고 하니 벌써 일하는 분이랑 저녁을 같이 먹었다고 하더라고요. 집에 들어가 남편과 가까이서 말을 하니 술 냄새도 좀 나는 게 술도 한잔 했다 하더라고요. 회사 점퍼를 입고 푸석한 얼굴로 술에 취한 남편을 보니 안쓰러운 마음이 들었어요. 이렇게 주말에도 일을 하면서 생활비 보내주고 긴 밤을 혼자 보내는구나 싶어 그동안 무관심한 남편이 이해가 되며 되려 미안한 마음이 들었어요. 사람 2명이 앉아있음 답답한 이 원룸에서 말이죠. 저는 이미 밥은 먹었다고 하는 남편에게 싸가지고 온 반찬을 냉장고에 넣어두었고 바닥에 앉아있는데 남편이 술 기운 때문인지 갑자기 저한테 다가와 입을 맞추더라고요. 평소답지 않았고 워낙 이런 상황이 그동안 없었기에 어색해하고 있는데 자고 갈 거냐고 묻더라고요. 저 또한 이런 남편의 분위기를 맞춰주려고 자고 간다며 순순히 남편 말에 응했죠. 오랜만에 신혼 때 기분도 나고 약간은 낯설었지만 남편 품에 안긴 것도 오랜만이라 거기서 오는 편안함도 있었죠. 그렇게 저희는 뜨거운 시간을 보냈고 서로 사랑을 나누고 있는데 갑자기 문 두드리는 소리가 들리기 시작했어요. 그러더니 이내 비밀번호 누르는 소리가 들려왔고 문을 확 열더니 열린 문틈 사이로 뭔가를 툭 던지고 이 더러운 것들아! 라며 소리를 치는데 전 대체 이게 뭔 상황인가 싶었고 이불 속에 들어가 숨어서 남편이 현관문 쪽으로 가는 것만 보고 있었어요. 여자의 목소리였는데 짜증이 가득한 목소리인 것만 알 수 있었죠. 그리고 돌아온 남편만 빤히 쳐다보며 아니 대체 누구야? 누군데 멋대로 당신 집 비밀번호까지 누르냐고 라며 호들갑을 떠니 남편은 아무런 심각성도 없이 배달하는 사람이야. 내가 자주 시켜먹는 밥집 배달부인데 이렇게 주말마다 반찬 남은 거 갖다 주시거든. 회사 사람들도 거기 자주 가서 다 단골이야. 라고 하는 겁니다. 아니 그건 그렇다 쳐도 비밀번호는 대체 어떻게 알고 있냐고 했어요. 그러니 그게 내가 귀찮아서 저녁밥은 배달 좀 해달라고 하는데 퇴근 시간에 맞춰서 안에 좀 넣어달라고 할 때가 많거든. 야, 회사 사람들도 다 그래. 자주 그러니까 신경 쓰지 마. 저분 완전히 아줌마다 아줌마. 라고 하는데 그렇다고 집 비밀번호까지 알려주냐며 이해가 안 된다고 했어요. 그러다 혹시 귀중품이라도 잃어버리면 어떻게 하려고 하냐고 하니 남자들은 그런 거 별로 신경 안 쓴다며 어차피 집에 귀중품도 없을 뿐만 아니라 그 아줌마는 이 지역 토박이라 물건 같은 거 훔치고 하는 사람은 아니라고 하더라고요. 저는 그래도 찝찝하게 어떻게 냅두냐며 당장 비밀번호 바꾸라고 했어요. 그러니 남편은 당황했는지 제 말을 얼버무리며 애써 넘기더라고요. 그리고 더 어이가 없는 건 부부 생활을 하고 있는데 거기다 대고 더러운 것들이라고 하는 게 그게 제정신이냐고 했어요. 아무리 단골집 욕쟁이 아줌마라고 해도 제 머리로는 이해가 안 됐죠. 저는 이건 아니다 싶어 남편에게 그 아줌마가 일하는 식당에 전화해봐. 배달하는 사람이니까 사장은 알 거 아니야. 사장한테 말해야지. 아니 어느 누가 집에 쳐들어와서 저렇게 음식을 던지고 가냐고 라고 하니 사실 배달부가 그 음식점 사장의 사무라고 하는데 그렇담 더 사장한테 이 말을 해야 된다고 했어요. 그러니 남편이 제 말에 짜증을 내며 야, 그만 좀 해. 왜 이렇게 융통성이 없어? 그렇게 연락해서 따지고 나면 난 어떻게 얼굴을 봐? 회사 사람들하고도 계속 그 식당 가는데 불편하게 어떻게 보냐고. 아무리 집에만 산다고 해도 사회생활도 몰라? 여기는 좁아서 소문 싹 다 난다고. 마누라 말에 일희일비하는 사람처럼 보이잖아? 라고 하며 개고생해서 돈 벌어다 주면 다른 집 와이프들은 고마워서 남편 편하게 해주려고 원룸 찾아오지도 않는다는데 당신은 이렇게까지 와서 꼭 초를 치고 가냐? 됐다 됐어. 분위기 좀 잡아보려고 한 내가 잘못이지. 막차 있으니까 그거 타고 올라가라. 라고 하는데 저도 도중엔 성질이 나서 간다고 하며 나왔어요. 올라오는 버스 안에서도 얼마나 화가 치밀던지 옷을 주섬주섬 입고 나오면서도 수치스럽고 복잡한 감정이 들었죠.
그게 그렇게까지 화를 낼 일인가 싶기도 하고 그 배달하는 아줌마의 정체가 궁금해지기까지 했어요. 그렇게 저는 집으로 왔고 평소에도 잘 연락하지 않던 남편과는 더 멀어진 상태로 지냈죠. 아이가 제 아빠를 몇 번이나 찾는데도 얼버무리며 영상통화도 하지 않았습니다. 그러던 어느 날 남편의 직장에서 연락이 왔는데 산재 처리를 해야 되는데 보호자의 확인도 필요하다는 그런 전화를 받게 되었습니다. 산재 처리라니 처음 듣는 소리에 남편이 다친 거냐고 물었어요. 그러니 토목 작업을 하다가 나무 파편이 남편의 얼굴에 튀는 바람에 좀 다쳤다고 하는데 제게는 이런 얘기도 하지 않고 혼자 치료를 받고 다니는 것 같았죠. 제가 연락을 해도 남편은 받지도 않고 하는 수 없이 평일 저녁에 급하게 표를 끊어 남편에게 갔어요. 도착하니 한 6시 정도 되었고 비밀번호를 눌러 집에 들어갔는데 역시나 비번은 바꿔놓지 않고 그대로 그 비밀번호를 쓰고 있더라고요. 그렇게 저는 남편을 기다리다 어질러진 집을 정리하고 있었는데 한참 집 정리를 하다 보니 비밀번호 누르는 소리가 들려왔어요. 그리고 현관문 앞에서 자기야, 들어왔어? 나 5층 최 반장님네 집에 좀 갔다가 다시 올게. 라며 문을 탕 닫고 나가는데 익숙한 그 목소리, 저번에 들었던 그 배달부 아줌마의 목소리였습니다. 저는 재빨리 인터폰을 들어 그 여자를 보는데 이내 사라지더라고요. 아무래도 제가 남편인 줄 알고 착각한 모양이었어요. 아니 도대체 이 아줌마랑 남편은 무슨 사이이길래 자기라는 말까지 하며 다시 돌아온다고 하지 싶어 이 두 사람의 사이를 알아내야 될 것 같아 저도 모르게 신발과 가방을 챙겨 침대 밑에 몸을 숨기고 이 둘의 관계를 알아내기로 했죠. 그리고는 얼마 뒤 그 여자가 집에 들어와 전화를 걸더군요. 자기 아까 집에 들어온 거 아니었어? 뭐? 아직 회사라고? 무슨 소리 난 것 같아서 자기 온 줄 알았는데 설마 또 와이프 데리고 온 거 아니야? 라는데 남편의 말에 자기 또 와이프랑 그딴 짓 하면 나 가만히 안 있을 거야 라고 소리를 치더라고요. 아무리 취해도 그렇지 날 두고 그러고 있어? 자기 내 성격 더러운 거 알지? 작작해 라고 하니 남편 놈이 미안하다며 설설 기는 것 같았어요. 그리곤 당신 와이프 반찬은 내가 다 버린다. 어차피 안 먹을 거잖아. 자기는 내가 해주는 반찬만 먹으니까 라는데 그 아줌마는 전화를 끊더니 제가 며칠이 걸려 만든 반찬들을 그대로 쓰레기통에 버리며 미친년, 지가 음식 잘하는 줄 아나 봐. 맛도 이상한데 이딴 거 하면서 잘났다고 들고 와? 이혼이나 해주지, 쓰레기 같은 게 라고 하더라고요. 그 말을 듣는데 당장 튀어나가서 그 여자를 박살내버리고 싶었지만 남편과 함께 있는 모습을 꼭 봐야 할 것 같았어요. 그래야 두 사람의 관계가 더 확실해질 것 같았으니까요. 저는 숨소리도 제대로 못 내고 침대 밑에 숨어 있으려니 이대로 몸이 굳어 죽을 수도 있겠다 싶더군요. 다행히 제가 몸이 조그만해서 이 정도였지 안 그랬음 이 현장도 발각을 못했을 뻔했어요. 저는 최대한 조용히 숨을 쉬며 남편을 기다리고 있었고 때마침 남편이 들어와 자기야 나 왔어 하며 오더라고요. 아니 대체 저 늙은 아줌마랑 뭘 하는 건지 여자로서 자존심도 너무 상했어요. 그리고 오자마자 그 아줌마를 껴안는 소리가 들리더니 둘이 아주 가관으로 스킨십을 하는데 그 둘은 마치 침대에 다이빙을 하듯 위로 뛰어들었어요. 그리고 남편 놈이 좀 이해할 수 없는 말을 해대는데 자기 오늘 최 반장하고 좋았어? 빨리 최 반장 돈 싹 다 뜯어내고 그 인간하고 관계를 정리해야 되는데 자기 최 반장한테 비즈니스로 대해야 되는 거 잊지 마 라고 하니 그 여자도 아우 그럼 내가 한 몸 바쳐 우리 자기랑 살림 차릴 돈 마련하는 거니까 걱정을 하지 마. 당신이야말로 와이프랑 언제 이혼할 건데? 라며 실랑이를 하는 듯 했지만 이내 남편 놈이 그 아줌마한테 오늘 내가 아주 최 반장보다 훨씬 더 잘해줄게 라고 하더라고요. 그리곤 둘이 불륜짓을 하고 있는데 저는 그 두 인간들의 짐승 같은 소리에 야 이 더러운 것들아 라며 소리를 쳤고 그 여자와 남편 놈은 소스라치게 놀라며 뭐야 사람 있어? 라고 했고 저는 침대에서 가까스럽게 나와 그 둘 앞에 나타났죠. 그리고 그 여자 얼굴을 쳐다봤는데 아니 세상에 저한텐 50대 아줌마라고 말했던 그 여자가 실은 50대가 아닌 20대 후반으로 보이는 아주 새파랗게 젊은 여자였어요. 당황을 한 그 여자와 남편은 아무 말도 하지 못한 채 저만 가만히 쳐다보는데 그 여자는 이불을 감싸며 얼굴을 숨겼고 남편 놈은 제 앞에 다가 무릎을 꿇으며 여보 아니 찬이 엄마 이거 다 오해야 오해.
내가 여기서 너무 외로워서 나도 모르게 실수한 것뿐이야. 라며 제 다리를 붙잡는데 이 모든 현장을 전부 다 동영상으로 찍어두고 남편놈 손을 뿌리치며 더러우니까 내 몸에 손대지 말라고 했네요. 새파랗게 어린 여자애랑 이러려고 50대 아줌마라고 속이면서 그 상황을 무마한 거냐며 난리를 쳤어요. 거기에 최 반장이란 사람이랑 이 여자랑 그렇고 그런 사이인 걸 알면서도 가만히 있었냐며 너 진짜 동물 새끼냐? 여기 무슨 동물의 왕국 찍고 앉아있냐? 라며 거지 같은 새끼라고 이거 당장 이 건물 5층 사는 최 반장인가 뭔가 그 사람한테도 다 알리고 네 직장에도 다 알릴 거라고 했어요. 여자에 미쳐도 정도껏 미쳐야지. 가족까지 버리고 이러려고 혼자 살려고 했냐고 했죠. 그러니 그 젊은 여자는 제게 다가와 언니 그만하세요. 직장에 알리는 건 아니죠. 딸린 식구들이 얼마나 많은데 이런 말을 함부로 내뱉으세요? 제발 그건 다시 생각해 주세요. 제가 어떻게든 언니 남편이랑 관계 정리할 테니까 제발 직장에는 말하지 마세요. 라고 하는데 말하는 꼴을 들어보니 이 기집애도 같은 직장에서 일을 하는 것 같았어요. 저는 양심도 없이 그런 소리 짓거리는 그 X에게 너 헛다 대고 지금 언니라고 하고 있어? 내가 네 친구야? 이게 진짜 아직도 정신을 못 차리고 있네. 그러니까 이 남자 저 남자 만나고 다니면서 몸쪽 노릇하는 거겠지. 너도 아주 사회적으로 매장 한번 당해봐 라며 멱살을 잡으려고 하는데 세상에 갑자기 제게 초음파 사진을 보여주며 사모님 저 사실 임신했어요. 임신 6주래요. 그리고 실은 누구 애인지 몰라서 아무한테도 말 안 하고 있었는데 저 임산부예요. 라는데 그 소리에 남편도 눈을 동그랗게 뜨며 길길이 날뛰기 시작하는 겁니다. 진짜냐며 왜 그동안 아무 소리도 안 한 거냐고 너 미쳤냐고 누구 애냐고 하는데 그 둘의 꼬라지를 보니 아주 과간도 그런 과간이 없더라고요. 이게 대체 말이나 되는 일이냐고요. 저는 말문이 턱턱 막혀 아무 소리도 안 나왔고 남편놈한테는 어차피 너랑 내 사이는 이걸로 끝난 거라며 이혼 소송할 거라고 했어요. 이혼 소장 보낼 테니 그리하려고 했죠. 그리고 5층에 산다는 그 최 반장을 찾아갔어요. 5층에 5집 정도 다 돌아 최 반장을 겨우 찾을 수 있었고 7층에 사는 박정수 와이프라며 지금 7층 한번 올라가 보라고 했네요. 아주 기이한 광경이 펼쳐지고 있을 거라고 했죠. 대충 그 여자에 대한 이야기를 하니 얼굴이 사색이 돼선 7층으로 뛰어가더라고요. 참 살다 이런 일까지 겪게 되는지 정말 남편놈 최악이었습니다. 남편놈은 맨발로 집 밖까지 나오며 여보 제발 내 얘기 한 번만 들어봐줘. 진짜 쟤한테는 진심이었던 적 한 번도 없었어. 그냥 나 괴롭히는 최 반장한테 엿먹이고 싶어서 그랬던 거야. 아 진짜야. 내가 미쳤다고 토끼 같은 자식 두고 당신 두고 딴 생각을 갖겠냐고. 라는데 그런 남편은 밉을 치며 너 말 똑바로 해. 그리고 이제부터 네가 어떤 벌을 받게 되는지 똑똑히 지켜봐. 지옥이 있다면 여기가 지옥이구나 하고 알려줄 테니까. 라고 소리를 지르며 제 다리를 잡고 늘어진 남편을 뿌리치고 집으로 왔어요. 평생 술도 모르던 제가 새벽까지 술을 마시고 먹고 토하고를 반복했네요. 그리고 딱 하루 그렇게 맘 아파하고 그 다음날 바로 변호사 사무실 찾아가 이혼 소장 작성에 남편놈과 상간녀 기집애한테 싹 다 보냈어요. 그리고 그 최 반장이라는 사람의 와이프 번호까지 알아내 이 모든 사실을 말해줬어요. 그 와이프도 아무것도 모른 채 살면 안 되잖아요. 그리고 그 상간녀 뱃속에 있는 애가 최 반장의 애일 수도 있을 테니까요. 그러니 최 반장 사모님은 제게 의심은 계속했었는데 물증이 없어 현장을 못 잡고 있었다며 되려 고맙다고 한번 만나자고 하더라고요. 그렇게 저희 둘은 서로 만나 그동안에 있었던 모든 일에 대해 이야기를 했는데 그 사모님도 저와 같이 주말 부부로 생활을 오랫동안 하셨더라고요. 서로 공통된 고충이 있으니 말이 더 잘 통했어요. 그리고 그 상간녀도 같이 조지러 가기로 했죠. 저희들은 그 세 사람이 일하는 현장에 찾아가 흙바닥에 세워두고 완전히 개망신을 주고 왔어요. 마침 또 건물 투자자까지 와 있는 상황이었는데 아주 겸사겸사 복수를 잘하고 온 거죠. 아마 그 셋 다 잘리지 않을까 생각했었네요. 남편놈은 하루가 멀다 하고 차로 2시간 반 걸리는 제가 사는 집으로 와서 용서를 빌었어요. 전 이런 남편이 괘씸하기만 하더라고요. 제가 그동안 그렇게 퇴근하고 한 번 정도는 집에 와서 아들 좀 보고 가라 했을 때는 들은 척도 하지 않더니 이혼 소송이 시작하니 매일같이 집에 오는데 정말 꼴 같지도 않더라고요. 저는 2번 다시 찾아오면 접근 금지 신청할 거고
이혼 소송하는데 당신 불리하게 만들 거라고 했어요. 그렇게 저는 몇 개월간의 이혼 소송을 통해 양육권과 재산 분할 그리고 위자료까지 다 가지고 올 수 있었고 그 상간녀한테도 위자료 1,500만 원 가지고 올 수 있었어요. 소송하면서 상간녀도 몇 번씩 만났는데 배는 점점 불러오고 죽상인 얼굴로 다니더라고요. 누가 애 아빠가 될지 참 가관이다 싶었습니다. 이혼은 무사히 제가 원하는 대로 잘했지만 제일 걱정인 건 아이 문제였어요. 아이에게 어떻게 이 일에 대해 말을 해줘야 할지 몰랐거든요. 근데 외려 아이는 지 아빠와 오랫동안 떨어져 지내며 살다 보니 아빠의 빈자리를 그렇게 그리워하거나 이혼에 관한 부분에 대해 심각하게 생각을 하지 않더라고요. 본인은 엄마만 있으면 된다고 하는데 가슴이 찢어지면서도 아이를 위해 열심히 살아야겠다는 생각을 했어요. 그리고 비록 제가 경력 단절이지만 어떻게든 취직해서 평생 직장을 갖도록 일자리를 알아보고 있는 중이에요. 그리고 그 더러운 인간으로부터 받는 양육비지만 저는 아주 매달 꼬박꼬박 다 받아내서 우리 아이 보란듯이 잘 키우려고 합니다. 제 긴 글 함께 들어주셔서 감사하고요. 제가 아이를 잘 키울 수 있게 많은 응원 부탁드립니다. 항상 건강하시고 행복하시길 바라겠습니다. 지금까지 커피앤톡이었습니다. 오늘도 끝까지 함께 해주셔서 감사하고요. 저는 다음 영상으로 또 찾아뵙겠습니다.